โอ้เธอ ฉันสิมาต่อ EP 3 เนาะ ที่ละว่าเริ่มต้นฉันกับพ่อใหญ่อบเนาะ หลังจากที่ว่ามันย้ายมาอยู่นำฉันแล้ว บัดทีนี้มันก็มาซื้อของเข้าห้องให้ฉันเบิดทุกอย่างเลยเธอ เพราะว่าฉันอยู่คนเดียวเนาะ ฉันบ่มีหยังจักอย่าง แม้แต่อันหม้อสิต้มมาม่าฉันก็บ่มี มันก็มาซื้อของเข้าห้องให้ฉันเบิด แต่ว่าซุมจาน ซุมถ้วย ซุมอันซ้อน ซุมหยัง ฉันบ่มีจักอย่างเลยเธอ ฉันมีแต่ซ้อนอันเดียวแล้วไว้ถ้าไปอันกินอันตอนไปเฮ็ดงานแหม มันก็มาซื้อไมโครเวฟ ซื้อชั้นวางของ ซื้ออันของจุกจิก ซื้ออิหยังแหน่บุเข้าห้องให้ฉันเบิดทุกอย่างเลย เพราะว่ามันนั่นย้ายมาอยู่นำแล้วเนาะ มันก็สิอันเริ่มปรับตัวว่าสิอยากอันให้กินข้าวนำกันอยู่ในห้องจั่งซี้นะ แต่ว่าฉันก็เฮ็ดแนวกินบ่เป็นดอก ก็เฮ็ดได้แต่ไข่ล่ะให้มันกิน แต่ว่ามันก็ช่วงแรกๆ นี่สั่งกินแหน่ เฮ็ดแหน่ หลังๆ มาฉันก็พัฒนาฝีมือตำบักหุ่งให้มันกินพร้อม อันหลังจากว่าอันอยู่อันกับเถ้าแก่จักหน่อยแล้ว บัดทีนี้ฉันก็เลยย้ายออกมาอยู่กับโอปป้าสองคน อันเป็นห้องใหม่แหมหมู่เธอ แต่ว่าก็อยู่ในยองซันโพหั่นล่ะ อันนี้แม่ย่านี่เป็นคนอันจ่ายค่ามัดจำให้เด้ แต่ว่าตอนนั้นบ่ทันได้เห็นหน้าฉันดอก ฮู้แต่ว่าอันลูกชายมีเมีย อันมีผู้สาวต่างด้าวนั่นล่ะ เป็นคนไทย อันทำงานสวนอยู่ยองซันโพ อันแต่ว่าแฮ่งอันบ่ทันได้เห็นหน้ากันดอก แต่ว่านางก็ให้เงินอันมาอันมัดจำค่าห้องให้ บัดนี้อันตอนนั้นย้ายเข้าห้อง นางก็ซื้ออันเครื่องอบ หม้ออบลมร้อนแหมหมู่เธอ ให้เข้าห้องให้หมู่ฉันกับโอปป้า ลาวก็ดีอยู่เด้ ลาวอันเป็นคนพาโอปป้าไปหาห้อง ในห้องที่อยู่นำนั่นก็เลย ตอนแรกว่าสิอยู่อีกตึกหนึ่ง แต่ว่ามันแพงโพด ฉันก็เลยว่าอยู่นี่ล่ะ มันอันค่าห้อง 350,000 เนี่ยนะหมู่เธอ 350,000 วอนแหม ฉันก็ว่า เออ พออยู่ได้อยู่ มันก็มีสองห้องกั้น ฉันก็พออันเช่าอันอยู่นำกันนั่นล่ะ เพราะว่าเฮาก็อันเฮ็ดงานสวนเนาะ แต่ว่าโอปป้ามันเฮ็ดงานอยู่ควงจูเนาะหมู่เธอ มันก็ต้องไปกลับทุกมื้อแหม 30 โลเนาะ ไปกลับก็ 60 ฉันก็เลยตูนมันอยู่ แต่ว่ามันก็อันฮักฉันคักอยู่ดอก เพราะว่ามันก็ยอมขับรถไปกลับเด้ แต่ว่าซุมื้อนี้อันมันก็ยังมาเว้าอยู่ว่า ป๊าด แต่กี้มันก็เฮ็ดได้ มันก็ไปกลับยองซันโพอันควงจูได้ มันก็เฮ็ดได้ ตอนนั้นมันคิดอีหยังเดี๋ยวมันยังมาเว้ากับฉันอยู่เด้หมู่เธอ เพราะว่ามันไกลคักอยู่เด้ แล้วมันต้องตื่นแต่เช้า บัดนี้อันหม่องขึ้นรถไปเฮ็ดงานเนาะ โอปป้ามันก็ต้องอันไปส่งฉันอยู่ยองซันโพแหมหมู่เธอ เพราะว่ามันอยู่อันห่างจากอันหม่องอันตึกเถ้าแก่อยู่เนาะ อันมันก็ต้องตื่นแต่อันตี 4 ตี 5 เนาะ ไปส่งฉันขึ้นรถแหมหมู่เธอ ฉันก็เลยตูนซาดมันหลาย แต่ว่ามันก็ไปซุมื้อแหม มันก็บ่เคยจ่มเลยเด้หมู่เธอ มันก็ชากีชากีหยังซี้ มันก็แบบเป็นห่วงฉัน มันอันอยากให้ฉันอันให้มันไปส่งแหม มันบ่กล้าให้ฉันไปผู้เดียว บัดนี้อันยามเลิกงานจั่งซี้ มันก็ไปหลับอยู่ยองซันโพเด้หมู่เธอ อันคนแถวนั้นก็ฮู้เบิดล่ะ เพราะว่ามันเป็นผู้บ่าวฉัน เพราะว่าอันมันมาหลับซุมื้อ ฉันกินเบียร์อยู่จั่งซี้ คันฉันบ่ขึ้นรถนี่มันก็สิบีบแตรลั่นสี่แยกกลางยองซันโพ เขาฮู้เบิด อันสี่แยกมาดน่ะแหมหมู่เธอ มาดไทยคนสิอยู่บักหลายดอก มันก็บ่สนใจหยังเด้จ้า มันก็จัดการเลย คันฉันบ่ขึ้นรถนำมัน